بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ދަރުސް ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ބަވަނަ މި ޕްރޮގްރާމްގެ މުޅިން އާ އެޕިސޯޑަކާގެން މިއަދު ބައްދަލުކޮށްލީ. ބަވަނަ ޕްރޮގްރާމަކީ ދުނިޔޭގެ މަޝްރަހުގަ ހިނގާ އެކި އެކި ކަންތަކާ ގުޅޭގޮތުން ދަރުސް ޓީވީގެ ބެލުންތެރިންނަށް މައުލޫމާތު ދިނުމަށްޓަކާ ދަރުސް ޓީވީން ކުރިޔަށް ގެންދާ ޕްރޮގްރާމެއް. ދުވަސްކޮޅަކަށް މެދުކެނޑުމަށްފަހު އަނެއްކާވެސް އަޅުމެން މި ޕްރޮގްރާމް އިންޝާﷲ މި ފެށިގެން މިދަނީ. އިރާދަކުރެއްވިއްޔާ ކޮންމެ ހަފްތާއެއްގެ ބުރާސްފަތި ދުވަހުގެ ރޭ އަޅުމެން މި ޕްރޮގްރާމް ގެނެސްދިނުމަށް އަޒުމް ކަނޑައަޅާ މި އަނެއްކާވެސް މި ފެށުނީ. ދުނިޔޭގެ މަޝްރަހުގަ ހިނގާ ކަންތައްތަކަށް ބަލާލާއިރުގަ، އެ ކަންތައްތަކަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ މިހާރު ވަރަށް ބޮޑަށް ގުޅިފަވާ ކަމެއް. ކުރިޔާ ހިލާފަށް މިހާރު އަޅުގަނޑުމެންގެ އާއްމު ދިރިއުޅުމަށް ބަލާއިރުވެސް ދުނިޔޭގެ މަޝްރަހުގަ މި ހިނގާ ކަންތައްތަކުން އަޅުގަނޑުމެންގެ އާއްމު ދިރިއުޅުމަށްވެސް އޭގެ އަސަރުތައް ކުރޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރާ ވިޔަފާރިއަށް ބަލާކަމުގައިވެސް، ވިޔަފާރިވެސް އަޅުގަނޑުމެން މިހާރު ދުނިޔޭގެ އެތައް މިތަނުން އޮންލައިންކޮށް އެކި ގޮތްގޮތަށް އެއްޗިހި ގެނެސް ހަދާއިރު، ދުނިޔޭގެ މަޝްރަހުގަ މި ހިނގާ ކަންތައްތަކުގެ ސަބަބުން ބައެއްފަހަރު އެކަންކަމެއް ހުރަސްއެޅިގެންދޭ. ހަމައެއާއެކީ މުޅި ދުނިޔޭގެ މަޝްރަހަށް ބަލާލާއިރު އަޅުމެންގެ މި ދުނިޔޭގެ މި ހިނގާ ކަންތައްތަކަށް ބަލާލާއިރު، ފަލަސްތީނުގެ މައްސަލައަކީ ޒަމާނުއްސުރެ ހައްލު ނުވެ، އަދި އެކަމަކާ ގުޅިގެން އަޅުގަނޑުމެންގެ ހިތުގެ އެންމެ ހިމަ ނާރާވެސް ކުޅެވޭ ކަންތައްތަކެއް. އެހެންވެ، މި ކަންތައްތަކަށް ބަލާލާއިރު އަޅުގަނޑުމެން އަބަދުވެސް މި ދުނިޔޭގެ މަޝްރަހުގެ އެންމެ އަދާހަމަޔަށް މައުލޫމާތު ހޯދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވުމާއެކު އަޅުމެން މި ދާރިސް ޓީވީން ގެނެސްދޭ ބަވަނަ ޕްރޮގްރާމަކީ އޭރެއްގެ ދުނިޔޭގަ ހިނގާ ކަންތައްތަކާ ބެހޭގޮތުން ތަފްސީލީ އަދި ތަހުލީލީ ނަޒަރަކުން ބަލާލާ މައުލޫމާތު ގެނެސްދިނުމަށް ތިބޭފުޅުންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. ކޮންމެ ޕްރޮގްރާމްގެ އަޅުމެން ހަމަ މިކަމަށް އަލިއަޅުވާލާ ވާހަކަ ދެއްކުމަށްޓަކާ އެނަލިސްޓެއް ގޮތުގަ އަޅުމެން އެކި އެކި ފަރާތްތައް ބައިވެރިވުމަށް ހަމަޖެހިފައި. މިގޮތުން މިއަދު ޕްރޮގްރާމަށް އަޅުގަނޑާއެކީ ބައިވެރިވަނީ ޝޭޚް މުޖުތަބާ ހަމީދު. ޝޭޚް ކޮބާ ކިހިނެއްތޯ ކަންތައްތައް؟ އަލްޙަމްދުލިއްލާހް. ޝޭޚް ދެން މި އަޅުމެން ދެން މި ބަވަނަ ޕްރޮގްރާމް އަޅުގަނޑު ހަމަ ކުރިން ފާހަގަކޮށްލި ގޮތަށް އަޅުމެންގެ ހަމަ މި އާއްމު ދިރިއުޅުމާ ގުޅިފަ އޮންނަކަން މި ދުނިޔޭގެ މަޝްރަހުގަ މި ހިނގާ ކަންތައްތަކަށް ބަލާލާއިރު ދެން ގާތްގަނޑަކަށް މި ޕްރޮގްރާމް މެދުކެނޑިގެން މިދިޔަ ދުވަސްވަރަށް ބަލާއިރު ވަރަށް ބޮޑަށް ދުނިޔޭގެ މަޝްރަހުގަ މި ހާއްސަކޮށް މި ފަލަސްތީނުގެ ކަންތައް، ފަލަސްތީނުގެ މި ހިނގި މި ޖަރީމާތަކާ އުދުވާން ވަރަށް ބޮޑަށް މި އެކަމަށް ކޮންމެސް ވަރެއްގެ ތަސައްލީއެއް ލިބިގެން ދިޔުމަށްފަހު މުޅި ފޯކަސް އެއްކޮށް ގެއްލިގެން މި ދިޔައީ ނުވަތަ ގެއްލުވާލި ބަޔަކު އަޅުގަނޑު ދެން ދަންނަވާނެ ބަޔަކު ގެއްލުވާލީއޭ. މި އީރާނަށް އުދުވާނީ ހަމަލާތަކެއް ދީ އަދި އީރާން ވަރަށް ބޮޑަށް މި މުޅި ދުނިޔޭގެ މި ނިސްބަތުން ބަލާއިރު ވަރަށް ދުނިޔެ އަސަރު ކުރާ އަނެއް ބައިވަރު ކަންތައްތަކެއް ހިނގަމުން މިދޭ. އަދި ވެސް އެ ކަންތައްތަކަށް ނިމުމެއް ނައިސް، ވަގުތީ ގޮތުން ހަމަލާތައް މި ހުއްޓާލި ވާހަކަތަކެއް އަޑުއިވިގެން ގޮސް، އެކަމުގެ ހަމަ ބައިވަރު ކަންތައްތަކެއް ހިނގަމުން މިދަނީ ދެއްތޯ. އަދި މި ކޮންމެ ގޮތެއް އަޅުމެންނަށް މި ހަބަރުތަކުން މި އިނގޭ އެއްޗަކީ މިހާރު މިއޮތީ ހަމަލާތައް ހުއްޓާލާފައޭ ދެ ފަރާތުން ވެސް. އެކަމަކު އަޅުމެންނަށް ހަމަ މި ގޮތަށް ހަމަ މި ފަލަސްތީނާ އެކީގަ ވެސް ހަމަ މި އެމެރިކާ އިސްވެގެން ނަމުގަ މި އެއްބަސްވުމެއް އައިސްގެން އެކަމަކު އެ އެއްބަސްވުމާ އެއްގޮތަކަށް ނޫން ކަންތައްތައް މި ފެނިގެން ދަނީ. ހަމަ ހަމަލާތައް ދެމުން ދާތަން ހަމަ މި ކަހަލަ ގޮތަކަށް. މިހާރު ހަމަ މިފަދަ އެހެން އެއްބަސްވުމެއް އީރާނާ އެކީގަ މި ޕާކިސްތާނު މެދުވެރިކޮށް މި އެއްބަސްވުމަކަށް އައިސް އެކަހަލަ ކަންތައްތަކެއް އަޅުމެން އިވެނީ ދެއްތޯ. ދެން އެންމެ ފަހުން އަސްލު މި އެއްވެސް ކަހަލަ އެއްބަސްވުމެއް އީރާނާ މި އެމެރިކާ ދެމެދުގަ އަދިވެސް ކުރެވިފައެއް ނެތް. އިނގޭތޯ؟ އަސްލު އީރާން ހަނގުރާމަ އަދި ނުވެ ނިމޭ. ދެން މި ވަކި ވަގުތަކަށް ނުވަތަ ވަކި މުއްދަތަކަށް އެމީހުން ހަނގުރާމަ ހުއްޓާލާގެން ތިއްބަސް. އެހެންވީމަ އޭގަ ވާނުވާއެއް އަސްލު ނޭނގޭ ގޮތަށް ހަނގުރާމަ މިއޮތީ. އިނގޭތޯ؟ އެހެންވީމަ ދެން އެ ހަނގުރާމަޔަކީ އެ ހަގީގަތުގަ މި ދުނިޔޭގެ ތެލުގެ މުއްސަނދިކަމުގަ ނުވަތަ މި ތެލާ މެދު މި ކުރެވޭ ހަނގުރާމަތަކުގެ ތެރެއިން ހަނގުރާމައެއް. ދެން މީގަ ބައެއް މުހައްލިލުން ވިދާޅުވާ ގޮތުގަ ވެއްޖެއްޔާ، އީރާނު މީގެ މި ހަނގުރާމާގަ ވަރަށް ބޮޑަށް މި ޗައިނާއަށް ޖެއްސުން ކުރުން ނުވަތަ ޗައިނާގެ މި ހަކަތަޔަށް ގެއްލުން ދިނުން އެއީ އެމެރިކާގެ މަޤްޞަދަކަށް ވެދާނެ. އިނގޭތޯ؟ އެގޮތަށް ވެސް އެބަހުރި ހަމަ ތިއަރީތައް ނުވަތަ މި ހަނގުރާމައާ ބެހޭގޮތުން ދެކެފަހުރި ވާހަކަތަކުގެ ތެރޭގަ ފާހަގަކޮށްފަ. ދެން ޔަހޫދީން މިކަމުގަ އެމީހުންގެ އެންމެ ބޮޑު މަސްލަހަތަކީ މެދުއިރުމަތީގަ އީރާނުގެ މި ބާރު ނައްތާލުމަކީ އެމީހުންނާ މި އަސްކަރީ ގޮތުން ވާދަކުރާނެ އިތުރު ބާރެއް މެދުއިރުމަތީގަ ނުބޭއްވުމަށް އެމީހުން މި ދެކޭ ދެކުން. އިނގޭތޯ؟ އެހެންވީމަ އެއީ ޔަހޫދީންގެ ބޭނުމަކީ. ދެން ޓްރަމްޕުގެ އެންމެ ބޮޑު މަޤްޞަދަކަށް މިވަނީ މިބުނާހެން ތެޔޮ ތެލު ނުވަތަ ހަކަތައިގެ މައްޗަށް އޭނަގެ އަތްގަދަ ކުރުން. އެއީ މިސާލަކަށް އީރާނުގެ މި ހަމަލާތަކުގެ ކުރިން އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ ފާހަގަވެގެންދިޔަ ވެނެޒުއޭލާގެ ރައީސް ނިދާފަ އޮއްވަ އިނގޭތޯ، ސިޔާދީ ބާރެއް މިނިވަން ގައުމެއް އަލިފްދާލުން ބުނާ. އެ ގައުމުގެ އިންތިޚާބެއް ފުރި ރައީސެއް ނިދާފަ އޮއްވަ ނިދާ ހެދުމާއެއްކޮށް ގެންދިޔައީ އެމެރިކާޔަށް. އަދި އަދަށް ދާންދެން ވެސް މިއަދު އެ ވާހަކަ އަސްލު އެއީ ހައިޖެކް ކޮށްފަ އޮތީ. އެހެންނޫންތޯ؟ އޭނަވެސް އަދި އަދަށް ދާންދެން ވެސް އޭނަގެ އެ ވާހަކަ ދައްކާ މީހަކު ވެސް އެ ހައްގުގަ ވަކާލަތު ކުރާ ބަޔަކު ވެސް ނެތް. އެހެންވީމަ އެގޮތަށް އޮތީ. އެހެންވީމަ ވެނެޒުއޭލާއަކީ މި ނިސްބަތުން އެންމެ ގިނައިން ޗައިނާއަށް މި ހަކަތަ ފޯރުކޮށްދޭ ނުވަތަ ތެޔޮ ފޯރުކޮށްދޭ އެއް ގައުމު. ދެން މިއޮންނަނީ އީރާނު. އިނގޭތޯ؟ އެހެންވީމަ މި ފައިޓަށް ނުވަތަ މި ކަމުގެ ތެރޭގަ ކުރިމަތިވާ ކުރިމަތިލުމަކަށް ވެސް ވެދާނެ. އެހެންވީމަ ކޮންމެވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިއަދު މި ޓްރަމްޕް ބޭނުން ކޮންމެ ކަމެއް ދުނިޔޭގެ ބައިނަލްއަގުވާމީ ގާނޫނުތަކާ ޚިލާފަށް ކުރަމުންދާ މަންޒަރު. މިއީ ހަގީގަތުގަ މުޅި ދުނިޔޭގެ މިއަދު އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އޭނަ ބޭނުންވީ ހަމަ ކޮންމެ ކަމެއް މި ކުރާ އުސޫލުން ދުނިޔެ ކަންތައްތައް މިއަދު ބަދަލުވެގެން މިދަނީ. އެހެންވީމަ މީ 1945 ވަނަ އަހަރު ދެވަނަ ބޮޑު ހަނގުރާމައަށްފަހު މި އުފެއްދި އަލިފްދާލު ނުވަތަ އެކުވެރި ދައުލަތްތައް އުފެއްދުމަށް މަޤްޞަދާ މުޅިން ޚިލާފް އެ ޗާޓަރަށް އަރާ މުޅިން ފުށުއަރާ ކަންކަމެއް މީ. އިނގޭތޯ؟ އެހެންވީމަ އަސްލު ހަގީގަތުގަ މިއަދު މުޅި ދުނިޔެ އެއްކޮށް މި އެމެރިކާގެ މި ބޭއިންސާފު ނުހުއްޓައިފި ކަމަށް ވާނަމަ، ހަމައެކަނި އީރާނެއް ނޫން އާޚިރުގަ މި ނެތިގެން ދާނެ. ނުވަތަ އީރާނުގެ އޮތް ވެރިކަމެއް ނޫނޭ ބަދަލުވެގެން ދާނީ. ދުނިޔޭގެ އެމީހުން ހިތާނުވާ ކޮންމެ ވެރިކަމެއް، އެމީހުން ހިތާނުވާ ކޮންމެ ނިޒާމެއް ބަދަލުކުރަން އެމީހުން ހަމަ ފޫގަޅާނެ. އިނގޭތޯ؟ އެހެންވީމަ މީ ވަރަށް އަސްލު ނުރައްކާތެރި އަޅުގަނޑުމެން އެންމެންގެ ދިރިއުޅުމަށް ވަރަށް ބޮޑަށް ގުޅިފައިވާ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ދެން މި ހަމަ އެއާއެކީ ދެން އަޅުގަނޑު ހިތަށް އެރީ މި ހަމަ ކުރިން އަޅުގަނޑު ހަމަ އޭރު ފާހަގަކޮށްލި ގޮތަށް މި ފަލަސްތީނުގެ މި ޣައްޒާގެ މި މައްސަލަ، ޣައްޒާގެ ހިނގި އުދުވާނަށްފަހު ނޫނީ އެ އުދުވާނު މި އެމެރިކާގެ ވަރަށް ބޮޑު ރޯލެއް އެގޮތަށް ދުނިޔެ ދައްކައިގެން މިކަން ވެސް މި ހަމަލާތައް ހުއްޓާލުން ނުވަތަ އަނެއް މި ހާއްސަކޮށް މި ފަލަސްތީނުގަ މި ޣައްޒާގަ މި ހަނގުރާމަ ނުވަތަ މި ކުރި ހަމާސް ޖަމާއަތް ދެއްތޯ؟ ހަމާސް ޖަމާއަތާ ދެމެދު އެއްބަސްވުންތަކެއް މި އެއްބަސްވެވި ހަމަލާތައް ހުއްޓާލަންށާ އަދި ހަމަ އެއާއެކީ ޣައްޒާ އާރާސްތު ކުރުމަށް ޓަކާ ވަކި ޕްލޭންތަކެއް ހެދި ނުވަތަ މި ޕީސް ބޯޑެއް ހެދިގެން މިކަހަލަ ގޮތަކަށް މިކަން ދިޔައީ. ދިޔުމަށްފަހު ޓަސްލާ އަޅުގަނޑުމެންނަށް މި ފެނުނީ މި އީރާނަށް މި އުދުވާނީ ހަމަލާތަކެއް ދީގެން ދެން އޭގަ ހަމަ އިޒްރޭލް އަޑީގަ އޮވެގެން އެމެރިކާ މި ތާތަ. މި އީރާންގެ މި ކަންތަކީ ވެސް މި ފަލަސްތީނުގެ މި ކަންތަކަށް ފޮރުވަންވެގެން ނޫނީ އެކަން މި ދުނިޔެއަށް ސަމާލުކަން ކުޑަކުރަން މި ކުރެވޭ ކަމެއް ގޮތުގަ ބެލެވިދާނެތޯ؟ ނުވަތަ އެ ކިހިނެއްތޯ؟ މި މިސާލަކަށް އަޅުގަނޑު ކުރިންވެސް ބުނިން މި ސީދާ އެމެރިކާގެ މަޤްޞަދަކީ ނުވަތަ އެ ސަމާލުކަން ކުޑަކުރުމެއް ނޫން. އެހެންނަމަވެސް މި ސަމާލުކަން ކުޑަވެގެން ގޮސް އިނގޭތޯ. އެކަން ކުޑަވެގެން ދިޔަ ކަމަކީ 28 ފެބްރުއަރީގަ މި އެމީހުން ހަނގުރާމަ ފެށީ. ހަނގުރާމަ ފެށުމަށްފަހު މި ޔަހޫދީންގެ ބާރުގެ ދަށުގަ 67 ވަނަ އަހަރުން ފެށިގެން، 67 ވަނަ އަހަރުން ފެށިގެން މި އޮންނަނީ ޤުދުސްގެ އިރުމަތީ ފަރާތް ވެސް. އިނގޭތޯ؟ އެއީ މި ބުނި ބައިނަލްއަގުވާމީ ހުރިހާ މުއާހަދާއަކުން ސްޓޭޓް އޮފް ޕަލެސްޓައިން، ފަލަސްތީނުގެ ދައުލަތަށް ދީފައި ތަނެއް އެއީ. އިނގޭތޯ؟ މިހާރު ފަލަސްތީނުގެ ސްޓޭޓެއް ގޮތުގަ މިއަދު ދުނިޔޭގެ ވިލާތުގެ ގައުމުތަކަށް ވެސް ހުރިހާ އެންމެން ވެސް އެއްބަސްވޭ ވެސްޓް ބޭންކާ ޣައްޒާޔާ އަދި އިރުމަތީ ގުދުސް. އިނގޭތޯ؟ އެހެންވީމަ މި ހަނގުރާމަ ފެށުމާއެކު ޔަހޫދީން ނެރުނު އެންމެ ބޮޑު އެއް ސިޔާސަތަކީ ހިފާފަވާ ގުދުސްގަ މަސްޖިދު އަޤްޞާ ބަންދުކުރުން. 40 ދުވަސް ވަންދެން މަސްޖިދު އަޤްޞާ ބަންދުކޮށްފަ އޮތް. އަޅުގަނޑުމެން މުސްލިމުންނަށް އޭގެ އެއްވެސް އަސަރެއް އަސްލު ނުކުރި. އިނގޭތޯ؟ މުސްލިމު ދައުލަތްތަކަށް މި އެކަން ކުށްވެރިކުރަން ވެސް ގިނަ ބަޔާނެއް ވެސް ނެރެން ގިނަ ގައުމުތަކުން ތިބި ނުކުޅެދިފަ ނުވަތަ އީރާނު ހަނގުރާމައިގެ ސަބަބުން އެކަމުގެ ތެރޭގަ ތިބި. އެހެންވީމަ، ކޮންމެ ގޮތެއް ވިޔަސް އެމީހުން ހަނގުރާމައިގެ މަޤްޞަދަކީ ފޯކަސް އައުޓް ކުރުން ކަމަށް އަޅުގަނޑުމެންނަށް ނުދެނެވުނަސް، އެ ހަނގުރާމައިގެ ސަބަބުން ފަލަސްތީނުގެ ޤަޟިއްޔާ، ޚާއްޞަކޮށް ފަލަސްތީނުގެ މި ވެސްޓް ބޭންކާ ޣައްޒާއަށް ދެމުންދާ އުދުވާނީ ކަންތައްތައް ވަރަށް ބޮޑަށް ދުނިޔޭގެ މީޑިއާއިން ފޯކަސް އައުޓް ވެގެން ދިޔަ. އިނގޭތޯ؟ ދެން އެކަން އެހެން ވުން ވެސް އެއީ އެކަށީގެންވޭ. އެއީ ޒަމާނުއްސުރެން ވެސް މި އީރާނާ ޔަހޫދީން ޒަޔަނިސްޓު ދައުލަތާ އެބައޮވޭ 1979 ވަނަ އަހަރު އީރާނަށް ގެނަ މި އިންގިލާބަށް ފަހު ވަރަށް ބޮޑު ނުތަނަވަސްކަންތަކެއް އޭގެ 80ގެ އަހަރުތަކުގެ ފަހުން އުފެދިފަ މި އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ އަސަރު ގޮތަށް އައުން އެއީ ހަމަ ޠަބީޢީ ކަމެއް. އެހެން ނަމަވެސް، މީގަ އަޅުގަނޑުމެން މުސްލިމުން ޚާއްޞަކޮށް ފަލަސްޠީނަށް ނިސްބަތް ނުވެ ތިބި އަޅުގަނޑުމެން ކަހަލަ މުސްލިމުން، އަޅުގަނޑުމެން އަސްލު މި އަދިވެސް މި އުޅެނީ ފަލަސްޠީނު މައްސަލާގަ ސާބިތު ނުވެވިގެން. އިނގޭތޯ؟ ޔަހޫދީން ތިބީ އެމީހުންގެ ގޮތުގަ ސާބިތުވެ، އެމެރިކާ އޮތީ އެމީހުންގެ ގޮތުގަ ސާބިތުވެ، އަދި ފަލަސްޠީނުގެ ރައްޔިތުން ތިބީ ފަލަސްޠީނު ޤަޟިއްޔާގަ އެމީހުންގެ ގޮތުގަ ސާބިތުވެ. ސާބިތު ނުވެ މި ތިބެނީ އަޅުގަނޑުމެން މުސްލިމުން. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ފަލަސްޠީނަށް ނިސްބަތް ނުވާ ދުނިޔޭގެ ގައުމުތަކުގަ މި ތިބި މުސްލިމުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސަމާލުކަމުން ޓަސްދާވެ ޣައްޒާ ކަންތައްތައް މިއޮތީ ފޮހެވިގެން ގޮއްސަ. އެހެންނަމަވެސް، ފަރުދާގެ ފުރަގަހަށް ބަލާއިރު، 40 ދުވަސް ވަންދެން މަސްޖިދުލް އަޤްޞާ ބަންދު ކުރުން އެއީ 1967 ވަނަ އަހަރު މަސްޖިދުލް އަޤްޞާ ޔަހޫދީން ހިފަން ވެގެން ކުރި ހަނގުރާމަޔަށް ފަހު، އެބައިމީހުން މިހާ ދިގު މުއްދަތަކަށް ފަލަސްޠީނުގެ މި މިސްކިތް މަސްޖިދުލް އަޤްޞާ ބަންދު ކުރުން. ބަންދު ކުރީ އަނެއްކާވެސް ކޮން ދުވަސްވަރެއްގަތޯ؟ މުސްލިމުންގެ މުޤައްދަސް ރަމަޟާން މަހުގަ. އިނގޭތޯ؟ ރަމަޟާން މަހުގެ ޚާއްޞަކޮށް ފަހު ދިހައިގަ މަސްޖިދުލް އަޤްޞާއަކީ އިއުތިކާފަށް މި ޤުދުސްއާ މި އަދިވެސް ޚަލީލް ކަހަލަ މި އެ ކާރި ހިސާބުތަކުން ފަލަސްޠީނުގެ އެތައް ރައްޔިތުންތަކެއް އައިސް އެތަނުގަ މި އިއުތިކާފަށް ތިބޭ ތަނެއް. ފަލަސްޠީނުގެ މި އެތައް މުސްލިމުންނެއް ދުރުން ދަތުރުކޮށްފަ ރޭ އަޅުކަން ކުރުމަށް ރަމަޟާން މަހު ހާޒިރުވާ ތަނެއް. އިނގޭތޯ؟ މީގެ އަހަރުތަކުގެ ތެރޭގަ ލައްކައިން ދެ ލައްކައިން މީހުން ޖަމާވޭ ކޮންމެ ރެޔަކު އެތަނަށް ހަމައެކަނި ދަމު ނަމާދުކޮށް ތަރާވީސް ކުރަން. އެހެން އެ އޮތް ރޫޙާނީ އެފަދަ ވަރުގަދަ މުޤައްދަސް ބިމެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ފުރަތަމަ ގިބުލަ. އެ ގިބުލަ ބަންދުކޮށްގެން 40 ދުވަސް ވަންދެން ތިބިއިރު، 2 ބިލިއަން މުސްލިމުންނަށް ކުރެވުނު އެއްވެސް ކަމެއް ނެތް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ރާއްޖެ ބެލިކަމަށްވިޔަސް ޚުތުބާގަވެސް އެ ވާހަކަ ފާހަގަކޮށްލާ އަޅުގަނޑުމެންގެ މި ސަރުކާރުތަކުގެ މި ތިބީ ނުކުޅެދިފަ. އެ މިންވަރަށް އަޅުގަނޑުމެންގެ އެ ވާހަކައަކީ މި ސިކުނޑިން އަޅުގަނޑުމެންގެ ވިސްނުމުން ފަލަސްޠީނުގެ ކަންތައްތައް އެހާ އަވަހަށް ފޮހެވިގެން ދިޔުން. މީ އަސްލު މީން ސާބިތުކޮށްދެނީ ފަލަސްޠީނުގެ މި ޤަޟިއްޔާގެ އަސްލު ހަގީގީ ފެއިލްވެފަ މި ތިބި އަޅުގަނޑުމެން މުސްލިމުން، ބޭރުގަ މި ތިބި މުސްލިމުން. އިނގޭތޯ؟ އެހެން ގައުމުތަކަށް ނިސްބަތްވާ މުސްލިމުން، އަޅުގަނޑުމެން ދިވެހި މުސްލިމުން، އަޅުގަނޑުމެން މި ތިބީ ވަރަށް ބޮޑަށް ފެއިލްވެފަ. އިނގޭތޯ؟ އެހެން އަބަދުވެސް އަޅުގަނޑުމެންގެ ސަމާލުކަމާ ފޯކަސް މި އޮންނަނީ ޔަހޫދީން ކޮންޓްރޯލް ކުރާ އެމީހުން އަތުގަ އޮންނަ ރިމޯޓެއްގެ ގޮތުގަ. އިނގޭތޯ؟ އެމީހުން ބޭނުން އެއްޗެއް އަޅުގަނޑުމެން ދެއްކީމަ އެ އެއްޗަކަށް އަޅުގަނޑުމެން މި ދަނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. ހަގީގަތަކީ ފަލަސްޠީނުގެ ޤަޟިއްޔާ އެ މިނިވަންކަން ލިބެންދެން އަޅުގަނޑުމެން ޖެހޭ އެ ވާހަކަ ދައްކަން. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދުވެސް އެ ވާހަކަ އެބަޖެހޭ ދައްކަން. ޓީވީ ޕްރޮގްރާމްތަކުގަވެސް އެ ވާހަކަ ދައްކަން އެބަޖެހޭ. އަދި އަޅުގަނޑުމެން ބޭއްވޭ މި ހިނގާލުންތަކުގަވެސް އެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން އެބަޖެހޭ. ޚުތުބާތަކުގަވެސް ދޭތެރެ ދޭތެރެއިން އެ ވާހަކަ އެބަޖެހޭ އަންނަން. އަދި މި ސަރުކާރެއްގެ ލެވެލްގަވެސް އެބަޖެހޭ މަސައްކަތް ކުރަން. ސިވިލް ސޮސައިޓީގެ ލެވެލްގަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އަދި ތަރުބަވީ މަދްރަސާތަކުގަވެސް އެ ވާހަކަ ދައްކަން އެބަޖެހޭ. ކީއްވެ ދައްކަން މި ޖެހެނީ؟ ދައްކަން މި ޖެހެނީ މިދިޔަ އަހަރުގެ އިނގޭތޯ، 2025 ވަނަ އަހަރުގެ އޮކްޓޫބަރު މަހުގަ މި ޕީސް ބޯޑެއް މި އުފެއްދި ނުވަތަ މަޖްލިސުއް ސަލާމް ޕީސް ބޯޑު ޓްރަމްޕްގެ ގިޔާދަތުގެ ދަށުގަ އުފައްދާ މި މަރުހަލާތަކަކަށް ފަލަސްޠީނުގެ މި މުޖާހިދުންނާ ފަލަސްޠީނު ބިމަށް އަރާގެން ތިބަ ހައްދުފަހަނައެޅި ޒައިނިސްޓު ޔަހޫދީން އިނގޭތޯ؟ އެމީހުންނާ ދެމެދު ހަނގުރާމަ ހުއްޓާލަން ވަކި ތިން މަރުހަލާއަކަށް ބަހާލާގެން ސުލްހައިގެ ޕްލޭނެއް އެކުލަވާލި. އެހެނަސް އެ ޕްލޭން އެކުލަވާލި ދުވަހުން ފެށިގެން ގާތްގަނޑަކަށް މި ހިނގާ މި އޭޕްރީލް މަހަށް 2026 ވަނަ އަހަރުގެ، 2025 ވަނަ އަހަރުގެ އޮކްޓޫބަރުން 2026ގެ މި އޭޕްރީލް މަހާ ހަމަޔަށް އަޅުގަނޑުމެން އާއިރު ފަލަސްޠީނުގެ ޣައްޒާއިން އެކަނި 800އަށް ވުރެން ގިނަ މީހުން ޝަހީދު ކޮށްލާފަ އެބަވޭ. އެ ބުނާ މި ހަމަލާ ދިނުން ހުއްޓާލި ފަހުން. އިނގޭތޯ؟ ފަލަސްޠީނަށް އެހީ ވެއްދުމުގަ އެ ހަމަ ދަތިކުރުން އެމީހުން އިންތިހާއަށް ކޮންމެ ދުވަހަކުވެސް އެބަ ދަތިކުރޭ. އިނގޭތޯ؟ އެހެންވީމަ މި އަޅުގަނޑުގެ ޕޮއިންޓަކީ މި ބޮން އަޅޭ މިހާރުވެސް، އޭރުވެސް. އެކަމަކު ހަމައެކަނި އައި ބަދަލަކީ ކޮބައިތޯއޭ؟ ބަދަލަކީ ހަގީގަތުގަ ދުނިޔޭގެ އަޅުގަނޑުމެން މުސްލިމުންގެ ފޯކަސް އައުޓް ކޮށްލީ. އިނގޭތޯ؟ އެހެންނަމަވެސް މި އަޅުގަނޑު ހަމަ މި ބުނަން އުނދަގޫ އީރާނުގެ ހަމަލާއަކީ އެ ފޯކަސް، ސީދާ ފޯކަސް އައުޓް ކުރަން ކުރި ހަނގުރާމައެއް ކަމަށްވުރެން ބޮޑަށް އީރާނުގެ ހަމަ ހަނގުރާމައަކީ ތެލާ އަދި މި މެދުވެރި މަތީގަ ޔަހޫދީންނާ އެމެރިކާގެ ނުފޫޒު ނުވަތަ އެމީހުންގެ އެ ގާއިމްކޮށްފައި ނުފޫޒާ ދެކޮޅު ހަދާ އެކަންކަމަށް ބޯހަރުކަން ދައްކާ އެއްވެސް ގައުމެއް ނުބޭއްވުމަށް އެމީހުން ކުރަމުން ގެންދާ ސިލްސިލާ މަސައްކަތްތަކުގެ ތެރެއިން މަސައްކަތެކޭ. ދެން މި ޝޭޚް ދެންމެ ފާހަގަކުރައްވާ މި ޕީސް ބޯޑް ނުވަތަ އެ މި އެއްބަސްވުން ހުރި ކަންތައްތައް މި އެ ދުވަހުން ފެށިގެން މިއަދާ ހިސާބަށް މި ހާއްސަ ގޮތެއްގަ ޣައްޒާއަށް މި އާރާސްތު ކުރުމަށްޓަކާ މި އެއްބަސްވުމުގެ ކަންތައްތަކެއް އެބަހުރި. ވަކި ވަރަކަށް އެހީ ވެއްދުމާ އަދި މި ޣައްޒާގެ މި އިންސާނީ އެހީ، އޭގެ އިތުރުން ހޮސްޕިޓަލްތަކާ މިތަންތަން މަރާމާތު ކުރުމާ މިކަންތައް. މީގެ ކަންތައްތައް އެއްވެސް ވަރަކަށް ނޫނީ ކިހާ މިންވަރަކަށްތޯ ކުރިއަށް ދަނީ ނޫނީ ކުރިއަށް ދޭތޯ؟ އަޅުމެންނަށް ދެން މި ސޯޝަލް މީޑިއާ ބަލާލާއިރުގަ ވަރަށް މި އޭގެ ހަބަރުތައް ނުފެނޭ އިނގޭތޯ މި. އަދި މި އަނެއް ފަލަސްތީނު މި އާރާސްތު ކުރުމުގެ މާބޮޑު އެއްވެސް މަސައްކަތެއް ކުރިއަކަށް ނުދޭ އިނގޭތޯ. ކިހިނެއްތޯ އާރާސްތު ކުރާ މަސައްކަތް ކުރާނެ؟ މި ދެންނެވި ފޭލިގެތަކަށް އަދިވެސް ބޮންއެޅުން ނުހުއްޓޭ އިނގޭތޯ. ހަމަ އެގޮތަށް މި އިންސާނީ އެހީ ފޯރުކޮށްދިނުމުގަ ހަމަ އެކި ފަހަރު އެކި އުޒުރު އެބަ ދައްކާ، އެބަ ދަތިތަކެއް އެބަ ކުރޭ. އެހެން އާރާސްތު ކުރުމުގެ އެއްވެސް ކަމެއް ހަގީގަތުގަ ރަސްމީ ސިފައެއްގަ އަދި ހާއްސަކޮށް މި އެ ޕީސް ބޯޑުގަ ބައިވެރިވި ގައުމުތަކުން ފަންޑުކޮށްގެން އަދި ފަލަސްތީނުގެ ޣައްޒާގެ ނުވެ ފަށާ އިނގޭތޯ. އެހެންވީމަ، އެހެންނަމަވެސް އެއީ ވެސް ހަމަ ޓްރަމްޕުގެ ޕްލޭނުގެ ތެރޭގަ މި ސުލްހައިގެ އެއްބަސްވުން ތެރޭ ހުރި ކަންކަން ތި ފާހަގަކުރެއްވީ. ހަމަ އެއާ ގުޅިގެން މި އެ ފޭލިގެތަކުގަ ހަމަ ޣައްޒާ ގާތްގަނޑަކަށް 2 މިލިއަންހާ މީހުން ދެއްތޯ މި އުޅެމުން ދާއިރު އަޅުމެންނަށް ދޭތެރެއަކުން އެބަ ފެނޭ ހަމަ މި ޝޭޚް ވިދާޅުވިތަން މި އަނެއް މި ބޮން އެޅުމާ ދެން އެ އިތުރަށްވެސް މި އެތަނުގަ އެ ދިމާވާ އެކި އެކި މައްސަލަ، އެކި އެކި މި ބަލިމަޑުކަމާ މިކަހަލަ ކަންތައްތައް. އެހެންވެ މި އެންމެހާ ކަންތައްތަކަށް ބަލާއިރު ކޮބާތޯ އެ ތަނުގަ އެ ތިބި މި ޣައްޒާގެ ރައްޔިތުންގެ މިހާރުގެ ހާލަތަކީ ޖުމްލަ ގޮތެއްގަ؟ ޣައްޒާގެ ރައްޔިތުން މިހާރު ހަމަ މި އުޅޭ ހާލަތަކީ ވަރަށް ހަމަ މި ދެރަ ހާލަތެއް އިނގޭތޯ. މިސާލަކަށް ހަނގުރާމަ ހުއްޓާލި ތަނާ މި ޣައްޒާއަށް މި ދިމާވި މި ވާރޭ ވެހުމުގެ ވަރަށް ގިނަ ދުވަސްތަކެއް ގޮސް އިނގޭތޯ. މި ވިއްސާރަ ވާރޭ ވެހި، ތޫފާނެއް ވެސް ވަނީ ހިސާބަށް މި ކުރީގަ އަރާފަ. އެރުމުގެ ސަބަބުން މި ފެންބޮޑުވެ، މި ފެންގަނޑު، މި ފަލަސްތީނުގެ ޣައްޒާގެ ހިސާބު ސަރަހައްދުތަކުގަ ފެން ހެދި އަދި ފޭލިގެތަކަށް ފެން ވަނުމުގެ ސަބަބުން ވަރަށް ގިނަ މި ކަންތައްތަކެއް ކުރިމަތިވި. އަދި މި މިދިޔަ ފިނި މޫސުމުގަ ނޮވެމްބަރު ޑިސެމްބަރު ހިސާބުގަ އިނގޭތޯ މި އަދި މިއަހަރުގެ ޖަނަވަރީ ކުރީކޮޅާ ލައިގެން ޣައްޒާގަ މި ހޫނު މި ކަން ދަށްވެ ފިނިކަން އިތުރަށް އިންތިހާޔަށް އިތުރުވުމުގެ ސަބަބުން ފިނިވެ އެ ފިނިން ރައްކާތެރި ނުވެގެން ތުއްތު އެތައް ކުދިންނެއް ޝަހީދުވެފަ އެބަހުރި. އެ ބައެއް ދުވަސްދުވަހު ހަ ކުދިން ފަސް ކުދިން އެއްފަހަރާ އެބަހުރި ޝަހީދުވެގެން ގޮއްސަ އިނގޭތޯ. އެހެންވީމަ އެއީ ހަމަ މި ކުރިމަތިވި ކަންކަން މި ދުވަސްތަކުގެ ތެރޭގަ. ދެން އަޅުގަނޑުމެން އަނެއް ގޮތަށް ނަޒަރު ހިންގާލާއިރު އަސްލު މި އީރާނުގެ މި ހަނގުރާމައިގެ ދުވަސްވަރު މުޅި ދުނިޔެއަށް އޭގެ ސަމާލުކަން ލިބެންޖެހޭ، އެހެންނަމަވެސް އެކަށީގެންވާ ގޮތަށް އަދި ސަމާލުކަން ނުލިބޭ ކަމެއް އެއީ، ޔަހޫދީންގެ އުފައްދާފައި ސުޕްރީމް ކޯޓޭ ކިޔާ ތަން އިނގޭތޯ. އެމީހުންނަކީ އަސްލު ހަގީގަތުގަ ފަލަސްތީނުގެ އަސްލު ވަޒަންވެރިންނެއް ވެސް ނޫން. އެހެނަސް އެމީހުންގެ މި ސުޕްރީމް ކޯޓުން މި މިހާރު ހުއްދަ ދީފި ފަލަސްތީނުގެ ޖަލުތަކަށް މި މީހުން މި ލާ ފަލަސްތީނު މި ޔަހޫދީން ފަލަސްތީނުގަ ގާއިމްކޮށްފައިވާ ޖަލުތަކަށް ލާ، ޖަލަށް ލާ ފަލަސްތީނުގެ ރައްޔިތުން ޝަރީއަތެއް ކުރުމެއް ތަހުގީގު ކުރުމެއް ނެތި ދަންޖެއްސުމުގެ ބާރު އިޒްރޭލުގެ ޔަހޫދީ ސިފައިންނަށް މިހާރު މިއޮތީ ދީފަ އިނގޭތޯ. މި 75 އަހަރު ވެގެން މިއަންނަ ފަލަސްތީނު ޤަޟިއްޔާގަ ފުރަތަމަ ފަހަރަށް ހައްޔަރުކޮށްފަ ތިބޭ ފަލަސްތީނުގެ އަސީރުން މިގޮތަށް ދަންޖެއްސުމުގެ ހުއްދަ މި ލިބިގެން މިދިޔައީ. މި ހަގީގަތުގަ މި މައްސަލާގަ މިއަދު އަޅުގަނޑު އެންމެ ބޮޑަށް ސަމާލުކަން ދޭ އެންމެ ބޮޑަށް ވާހަކަ ދައްކަން ޖެހޭ ނުކުތާއަކީ މީ އިނގޭތޯ. އެއްވެސް ހަމެއް ލަމެއް ނެތި އިންސާނިއްޔަތާ ޚިލާފަށް އެންމެ ފުރަތަމަ މި ހައްޔަރު ކުރަނީ. މިސާލަކަށް މި ހައްޔަރުކޮށްފަ ތިބޭ ކުދިން ތެރޭގަ މި ބައެއް ފަހަރު އެބަ ހައްޔަރު ކުރޭ މި ނަފްސާނީ ގޮތުން ނުވަތަ ޖިސްމާނީ ގޮތުން ބަލި ކުދި އިނގޭތޯ. މިސާލަކަށް ޑައުން ސިންޑްރޯމް ކުދިން ވެސް އެބަހުރޭ ބައެއް ފަހަރު ހައްޔަރުކޮށްފަ. އޭގެ އަޅުގަނޑު މި ހަފްތާ ތެރޭގަ ފާހަގަވި އެގޮތަށް ހައްޔަރުކުރި ކުއްޖެއް، ފަލަސްތީނުގެ ޑައުން ސިންޑްރޯމް ކުއްޖެއް ހައްޔަރުކުރުމަށްފަހު އޭނަ މަރާލާ އޭނަގެ ގުނަވަންތައް ޔަހޫދީން ވިއްކާލާފައިވާ ކަމަށް އެބަހުރި ރިޕޯޓްތައް އައިސް އިނގޭތޯ. އެހެންވީމަ މި ވަކި ފަލަސްތީނުގެ ހަމަ ހާލަތު އަސްލުވެސް ހަމަ އެއްދުވަހު އަނެއް ދުވަސް ދަނީ ގޯސްވަމުން. އެހެންނަމަވެސް ކުރީގަ މި ހުއްޓުމެއް ނެތި ބޮން އެޅި ގޮތަށް ބޮން ނާޅާކަށް އިނގޭތޯ. އެހެން ނަމަވެސް އެމީހުން ބޮން އެޅުމާ، ހަނގުރާމަ ކުރުމާ، ފަލަސްތީނުގެ އާއްމުން ޝަހީދު ކުރުމާ، އަދި ފޭލިގެތަކަށް މި ކާބޯތަކެތި ވެއްދުން ދަތިކުރުމަށް މިކަންކަން އަދި ހަމަ ނުހުއްޓޭ އިނގޭތޯ. ޕީސް ބޯޑަކީ ހަމަ މި ކަނޑުގެ އަޅާލި ރޮނގަކަށް މި ވެގެން މިދިޔައީ. އެހެންވީމަ މި ފަލަސްތީނުގެ ވާހަކަ ދައްކާ، ފަލަސްތީނުގެ ކަންތައްތަކުގަ މެދު ހޭލުންތެރި ކުރުން އަޅުގަނޑުމެން އަދި ހުއްޓާލާ ވަރެއް ނުވޭ. ފަލަސްތީނުގެ ހަނގުރާމައެއް ހަގީގަތުގަ އަދިވެސް ނުހުއްޓޭ އިނގޭތޯ. އެއީ 1948 ވަނަ އަހަރު ފެށި ހަނގުރާމައެއް. އޭތި ނުހުއްޓޭނެ ފަލަސްތީނުގެ ބިމުން ޔަހޫދީންތައް ނެރެ ނުލެވޭހާ ހިނދަކު. އެހެންވީމަ އަޅުގަނޑުމެން މަރުދުވަހާ ޖެހެންދެން އަޅުގަނޑުމެން ކޮންމެ މީހަކު މި ވާހަކަ ދައްކާ މިކަމުގެ މަތީގަ ސާބިތުވުން މީ ފަލަސްތީނަށް ދެވޭނެ ހަގީގީ ނަސްރަކީ. ދެން މި އަޅުގަނޑު ދެން ޣައްޒާގެ ވާހަކަ ދައްކާލާ ހަމަ އެއާއެކީ އަޅުގަނޑުމެންނަށް މި އިވިގެން އެބަދޭ މި ވެސްޓް ބޭންކް ނުވަތަ މި ހުޅަނގު އައްސޭރި. ހުޅަނގު އައްސޭރީގަ މި ޔަހޫދީން ހާއްސަ ގޮތެއްގަ ދެން މި ސެޓްލަރސް މި ކިޔާ މި މީހުން ވަރަށް ބައިވަރު ހަމަލާތަކެއް ނޫނީ ވަރަށް ބައިވަރު އުނދަގޫތަކެއް މި ކުރާތަން. މީތި މިހާރު އުނދަގޫތައް ބޮޑުވީތޯ ނޫނީ މި ހަމަ ކުރިން ވެސް ކުރަމުން އަންނަ އުނދަގޫތަކެއްތޯ ނޫނީ ގާނޫނަކުން ނުވަތަ ގަވާއިދަކުން އެމީހުން އެ ބާރުތައް ދިނީތޯ؟ ކޮބާތޯ މީގެ ހަގީގަތަކީ؟ އަދި މި ޔަހޫދީންގެ ސެޓްލާސް ތިބުނާ މިސާލަކަށް ފަލަސްތީނުގެ ބިމުގަ ވަޒަންވެރިވާ މި ޔަހޫދީން ޚާއްޞަކޮށް މި ފަލަސްތީނުގެ ދައުލަތް ކަމަށް އޮސްލޯ އެއްބަސްވުމުގަ ވެސް އަދި މިއަދު އަރަބިން ކަނޑައަޅާފައިވާ މި މުބާދަރަތު ސަލާމް ނުވަތަ މި އަރަބިންގެ މި ސުލްހަޔަށް އެމީހުން ނެގި އިސްނެގުމުގަ 2002 ވަނަ އަހަރު ސައުދީ އަރަބިއްޔާގެ އޭރުގެ ޕްރިންސް، ކްރައުން ޕްރިންސް މަލިކް އަބްދުﷲ ހުށަހެޅި ހުށަހެޅުމެއް އަރަބި ލީގަށް އިނގޭތޯ. މުބާދަރަތު ސަލާމް ވާގަކީ، ޔައުނީ ޕީސް އިނިޝިއޭޓިވްއެއްގެ ގޮތުގަ. އޭގެ ވެސް އަސްލު މި ހުރިހާ އެންމެން ވެސް މި ގޮވާލަނީ އަޅުގަނޑު ފާހަގަވާނެ އަޅުގަނޑުމެންގެ ގައުމުގެ ރައީސުން ވެސް ޓްވީޓް ކުރާއިރު ކުރައްވާނެ 1967ގެ އިމަށް ފަލަސްތީނުގެ ދައުލަތެއް ގާއިމު ކޮށްދޭ ވާހަކަ. އެ އިމުގަ ތެރޭގަ ފަލަސްތީނަށް ލިބިގެންވާ ބައެކޭ ވެސްޓް ބޭންކަކީ. އެހެން ނަމަވެސް، ވެސްޓް ބޭންކް ނުވަތަ މި ނާބުލްސް، ރާމުއްލާ، މި އަނެއް ވެސްޓް ބޭންކުގަ މިއަދު ވެރިކަން ކުރަމުން މިދަނީ ޕީއެލްއޯއިން. އެއީ ޕަލަސްތީން ލިބަރޭޝަން އޯގަނައިޒޭޝަން. އެއީ އަލިފްދާލާ އަދި މި ދުނިޔޭގެ ގިނަ މި ސިޔާސީ ގައުމު ވެރިން ބަލައިގެންފަ ފަލަސްތީނުގެ ރަސްމީ ތަމްސީލް ކުރާ ބައެއްގެ ގޮތުގަ އިނގޭތޯ މަހްމޫދު އައްބާސްގެ ވެރިކަމުގަ. މި 1967 ވަނަ އަހަރު މި އެތަން ހިފި ފަހުން އިނގޭތޯ މި ވެސްޓް ބޭންކް ހިފި ފަހުން އަސްލު ވެސްޓް ބޭންކަކުން ޔަހޫދީންނެއް ނުވެ ފައިބާ. އެހެންނަމަވެސް އެބައިމީހުން ވެސްޓް ބޭންކު އޭ، ބީ، ސީ ތިން ބްލޮކަށް ބެހުމަށްފަހު، އޭގެ ތެރެއިން މި ބައެއް ބްލޮކްތައް ޚާއްޞަކޮށް އެތަނު އެއް ބްލޮކުގެ ސެކިއުރިޓީ ވެސް އަދި އެ ހުރިހާ ކަމެއް ބަލަހައްޓަނީ ޔަހޫދީން. އެހެންވީމަ ޔަހޫދީން މިއަދު ކުރާ މި ކަމަކީ، ހިފާފައިވާ ވެސްޓް ބޭންކުގެ އެކި ސަރަހައްދުތަކުން މުސްލިމް އާބާދީތައް ގަދަކަމުން ގެދޮރު ނެރެލުމަށްފަހު އެތަނުގަ އެމީހުން މި ވިލާތުގެ ގައުމުތަކުންނާ ދުނިޔޭގެ ކަންކޮޅުތަކުން ހާއްސަކޮށް ރަޝިޔާ، ޔޫކްރޭން ތަންތަނުން މިގެންނަ ޔަހޫދީން ވަޒަންވެރި ކުރުވަނީ. އެހެންވީމަ ވާގަކީ މި 1948 ވަނަ އަހަރު ފުރަތަމަ އުފެދުނު މި ޔަހޫދީންގެ ވެރިކަމާ ވެސްޓް ބޭންކުގަ މިއުޅޭ ޔަހޫދީންނާ އެ ތަފާތަކަށް މިވަނީ އެމީހުން މިއުޅެނީ މުސްލިމު ކޮމިއުނިޓީ ތެރޭގަ އުޅެމުން އެމީހުން ވަރަށް ގިނަ ޖެއްސުންތަކެއް ކުރޭ. މިސާލަކަށް މި ދުވަސްކޮޅަކަށް އަޅުގަނޑުމެން އެނގޭނެ ކުރިއަށް އޮތީ ހައްޖުގެ އުޟުޙިޔާ ކަތިލުމުގެ ދުވަސްތަކާ އެއްޗެހި މި އަންނަނީ. އަންނައިރު މި ނާބުލްސްގެ ނުވަތަ މި ވެސްޓް ބޭންކުގެ އެކި ސަރަހައްދުތަކުގަ ފަލަސްތީނުގެ ރައްޔިތުން ވެސް ދަނީ އުޟުޙިޔާއަށް ބަކަރި ހުއިހައްޕާ މިކަހަލަ ކަންތައްތައް ކުރަމުން. އެހެންނަމަވެސް އެމީހުން ގެންގުޅޭ ބަކަރިކޮޅު ވެސް އެބަ ގެންދޭ ޔަހޫދީން އިނގޭތޯ. އެމީހުން ދުއްވަން އެއްތަނުން އަނެއްތަނަށް ތެޔޮ ނެތިގެން ދުއްވަން ގެންގުޅޭ އަސް ވެސް އަތުލައިގަނެގެން އެބަ ގެންދޭ. އެހެންވީމަ ހަމަ އެގޮތަށް މި ފަލަސްތީނުގެ ވެސްޓް ބޭންކުގެ ކުދިން ކިޔަވަން ދާ ހިނގާފަ ދާންޖެހޭ މަގުތައް މައްޗަށް މި އެކި ކަހަލަ ބްލޮކް ކޮށް އިނގޭތޯ، ބްލޮކޭޖްތައް އެކި ގޮތްގޮތަށް އަޅާ، ކަށިނަރު އަޅާ، އެކި ގޮތްގޮތަށް އެކުދިން ސްކޫލަށް މަދަރުސާއަށް ފޯރިއެއް ނުދޭ ވެސް ހަމަ މި ނިމިދިޔަ ހަފްތާ ތެރޭގަ ޔަހޫދީންގެ ވަޒަންވެރިން މިވަނީ މަސައްކަތްތަކެއް ކޮށްފަ. އެހެންވީމަ ކަން އޮތީ މިކަހަލަ ގޮތަކަށް އިނގޭތޯ. ވާގަކީ ހަމަ ފަލަސްތީނުގެ މައްސަލާގަ ހައްލެއް ނެތޭ އަދިސް ލިބިފަ. ފަލަސްތީނު މައްސަލާގަ ފަލަސްތީނު ރައްޔިތުން އެ ބަރުދާސްތު ކުރަމުން އެދަނީ މުޅި އުއްމަތުގެ ހައްގުގަ، އަޅުގަނޑުމެން އެންމެންގެ ހައްގުގަ އަދާކުރަމުންދާ އަގެކޭ އެއީ. އެ އަގު ދެއްކުމުން އަޅުގަނޑުމެން ވެސް އަސްލު ޖެހޭނެ ބައިވެރިވާން. ދެން ހަމަ ޝައިޚް ފާހަގަކުރެއްވި ގޮތަށް މި އަޅުމެންނަށް ހަމަ މި ހަފްތާ ތެރޭގަ މި ފެނިގެން އެބަދޭ. ދެން މިކަންތަކުގެ އިތުރުން މި ފަލަސްތީނުގެ ރައްޔިތުންނަށް މި ސެޓްލާސްއުން މި ދޭ ހަމަލާތައް، މިސާލަކަށް އަޅުގަނޑަށް މި ދެތިން ދުވަސް ކުރިން ހަމަ ފެނިގެން ދިޔަ މި އަނެއް ވެހިކަލްއަކުން ގޮސް ހަމަ ސްކޫލް ދެ ކުދިން ގައިގަ ޖައްސާ އެތަނުން އެއް ކުއްޖަކު އަނެއް ވަރަށް ބޮޑަށް އަނިޔާވި ވާހަކަ ދެން އެ ސޯޝަލް މީޑިއާގަ މި ހުރި އެ ވާހަކަތައް. ދެން ހަމައެއާއެކީ މި އެމީހުން އުޅޭއިރުގަ އެމީހުން ވެސް ހަތިޔާރު ގެންގުޅޭ ކަމަށް އަދި އެ ހަތިޔާރުން މި ހަމަލާވެސް ދޭ ކަމަށް އަދި އެ ކަމަށް މި ޔަހޫދީންގެ މި ސިފައިން އެމީހުން ހިތްވަރު ދޭ ކަމަށް ވެސް. މީގަ އަނެއް މި ކޮބާތޯ މި ހާއްސަ ގޮތެއްގަ މި ވެސްޓް ބޭންކްގަ ހިނގާ ކަންތައްތަކުގަ މި ޔަހޫދީ ސިފައިންގެ މި ބައިވެރިވުން ނުވަތަ އެ ބާރުތައް މި ސެޓްލާސުންނަށް ދީފަތޯ އޮންނަނީ؟ ކޮބާތޯ އޭގެ ހަގީގަތަކީ؟ އަދި އެމީހުން އަމިއްލަ ދިފާއުގަ ހަތިޔާރު ގެންގުޅުން މި ޔަހޫދީން ހުންނަ ހުއްދަ ކޮށްފަ އިނގޭތޯ. ދެން އަސްލު ހަގީގަތުގައި މި ސެޓްލާސް ނުވަތަ މި އެތަނުގަ ވަޒަންވެރިވެގެން ބޭރުން އައިސް ތިބޭ މީހުންގެ މި ހުރިހާ ކަމަކީ ވެސް މި ފަލަސްތީނުގެ ބިމުގަ ޤާއިމްކޮށްފައިވާ ޒައިނިސްޓު ޣައިރު ޤާނޫނީ ޔަހޫދީ ދައުލަތުގެ ހަމަ ސެންޓްރަލް ބޮޑީގެ ހަމަ ރުހުން ލިބިގެން ކުރާ ކަންކަން އެ ހުންނަނީ. އިނގޭތޯ؟ ވާގަކީ އެކި ގޮތްގޮތުން ޖެއްސުން ކުރުން އަސްލު ފަލަސްތީނުގެ ރައްޔިތުންނަށް އެމީހުންގެ ބިމުގަ ހަމަޖެހިލައިގެން ނިދާ ނުލެވޭނެކަން ޔަގީން ކުރުން އެއީ އަސްލު ނަތަންޔާހޫމެންގެ މައިގަނޑު ބޭނުމަކީ. އިނގޭތޯ؟ އެއީ އެގޮތަށް ކޮށްގެން ނޫން ގޮތަކަށް އޭނަޔަށް މިހާރު އަސްލު ނެތް މި ސަޕޯޓް ލިބޭކަށް. ނަތަންޔާހޫގެ މި މަގުބޫލުކަން މިވަނީ ވަރަށް ބޮޑަށް ޔަހޫދީންގެ ތެރޭގަ ވެއްޓިފަ. އިނގޭތޯ؟ ދެން މިއަންނަ އަހަރު އެބައޮވޭ މިސާލަކަށް އިންތިޚާބާ އެއްޗެހި. އެހެންމަ އެ އިންތިޚާބު އައުމުގެ ކުރިން ނަތަންޔާހޫ އެ ބޭނުންވޭ މި ކާޑު، ފަލަސްތީނު ކާޑު ކުޅެން. ކުޅެގެން ވިޔަސް އޭނަޔަށް އޭނަގެ މި ޓާމް ރިޒާވް ކުރެވޭނެ ގޮތަކަށް އެ ވިސްނަނީ. އިނގޭތޯ؟ އެހެންމަ އެކަހަލަ ގޮތަކަށް އަސްލު މި ކަންކަން މި ދަނީ އަޅުމެން ތެރޭ. ދެން ހަމަ އެއާއެކީ އަޅުމެންގެ މި އަޅުމެން ވާހަކަ ފަށަމުން އެކަ އީރާން މިދިޔަ އުދުވާނީ ހަމަލާ ވާހަކަ ދައްކާލިއިރުގަ މި ލުބުނާނަށް ވެސް މީގެ މި ހަމަ މި ހަނގުރާމަ ނުވަތަ މި އުދުވާން ތެރޭ ލުބުނާނަށް ވެސް ވަރަށް ބައިވަރު ހަމަލާތަކެއް ދީ، މި ވަރަށް ބައިވަރު ކަންތައްތަކެއް މި ހިނގައިގެން ދިޔަ. ކޮބާތޯ މި ދެން ހާއްސަ ގޮތެއްގަ މި ހަމަލާތައް ހުއްޓާލުމުގެ މި އީރާންގެ ވަރަށް ބޮޑު ޝަރުތެއް ކަމަށް ވެފަ މިއޮތީ ލުބުނާނަށް ދޭ ހަމަލާތައް ހުއްޓާލުން. ދެން ހަމަ އެގޮތަށް އެ ޕްރެޝަރާ ހެދި އެމެރިކާއިން އެ ޕްރެޝަރު އިޒްރޭލަށް ނުވަތަ ޔަހޫދީންނަށް ކޮށްގެން އެ ކަމަށް ވެސް ކޮންމެސް ވަރެއްގެ އެއްބަސްވުންތަކެއް އަންނަ ވާހަކަތައް އަޅުމެންނަށް މި ހަބަރުތައް ލިބެންދޭ. ކޮބާތޯ މި މިހާރު މި ލުބްނާނުގައި އަޅުމެންނަށް މި ފެނިގެން ދިޔައީ ހަމަ ވަރަށް ބައިވަރު މި ހަމަލާތަކެއް ބޮން އެޅުމާ އެކަހަލަ މި އުދުވާންތަކެއް ހަމަ ލުބްނާންގެ އާއްމު ރައްޔިތުން، ހާއްސަކޮށް އާއްމު ރައްޔިތުން ހަމަ ހާއްސަކޮށް ހޮސްޕިޓާތަކާ ސްކޫލްތަކާ މިތަންތަނަށް ދެމުން ދިޔަތަން. ކޮބާތޯ މި ލުބްނާނުގެ ހާލަތަކީ މިހާރު؟ އަދި މި ލުބްނާނަކީ އަބަދުވެސް މި އެތާނގެ ދެކުނުގަ ހަރަކާތްތެރިވާ ޝިޔައީ ރާފިޟީ އެ ޖަމާއަތެއް ކަމަށްވާ ހިޒްބުއްލާޔާ ޔަހޫދީން ދައުލަތާ މެދު އެބައޮވޭ ހިފާފައިވާ ފަލަސްތީނު ބިންތަކުގަ މިއުޅޭ ޔަހޫދީންނާ ހަމަ ދޭތެރެ ދޭތެރެއިން އޮވޭ މި ހަމަނުޖެހުމާ ފައިޓް ކުރުން. އެހެންނަމަވެސް އަސްލު ހިޒްބުއްލާއިން އެ ފައިޓް ކުރާ އެންމެ ބޮޑު ސަބަބަކީ މި ލުބުނާނުގެ ސިޔާދީ ބާރުގެ ތެރެއަށް ޔަހޫދީން ވަންނާތީ. އިނގޭތޯ؟ އެހެންވީމަ އެމީހުން ބުނަނީ އެމީހުންގެ ގައުމު ދިފާއު ކުރުމުގެ ހައްގު އެމީހުންނަށް ލިބިގެންވޭ. އެއީ މަންތިގީ ގޮތުން ދުނިޔެވީ ހުރިހާ ހަމަޔަކުވެސް ހަމަ ގަބޫލު ކުރެވޭނެ ކަމެއް. އެހެންވީމަ މި ދެން މި މައްސަލާގަ މި އީރާނަށް މި ހަމަލާ ދޭން ފެށި ފަހުން ލުބުނާނަށް ވެސް އެމީހުން ހަމަލާ ދީފި. އެއީ ލުބުނާނުން ވެސް އޭގެ ރައްދުގަ ހަމަލާތަކެއް ދެމުން ދާތީ. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު ލުބުނާނުގެ ސަރުކާރާ އިޒްރޭލާ ޑައިރެކްޓްލީ ވައިޓް ހައުސްގަ އެބަ ވާހަކަ ދެކެވޭ. އިނގޭތޯ؟ އެއީ އަލަށް އަސްލު މި ލުބުނާނުގެ މަތީ ފެންވަރުގެ ވަފްދެއް އެގޮތަށް ޔަހޫދީންނާ ބައްދަލުކޮށް މި ކަންކަން އިސްލާހު ކުރުމަށްޓަކާ، އެމީހުން ބުނާ އިސްލާހު ކުރުމަށްޓަކާ އެމީހުން މަސައްކަތް ފަށާފަ މިވަނީ. އެހެންވީމަ ލުބުނާނުގަ އަކީ މި ފަހުން މި ފެނުނު އީރާނު އެމެރިކާގެ މި ކޮންފްލިކްޓްގަ އެންމެ ގިނަ އަދަދެއްގެ ބަޔަކު ޝަހީދުވީ ލުބުނާނު. އިނގޭތޯ؟ އެއީ މިބުނާހެން މި ލުބުނާނަށް އެބަ ބޮން އަޅާ ހަމަ އެގޮތަށް ހިޒްބުއްލާ ނައްތާލުމުގެ ނަމުގަ މި ބޮން އަޅަނީ. ލުބުނާނުގެ މި ބައިރޫތު ވެރިރަށުގެ އިމާރާތްތަކަށް އެބަހުރި ގެއްލުންތަކެއް ދީފަ. އެހެންވީމަ ލުބުނާނުވެސް މިއޮތީ ހަމަ ވަރަށް ބޮޑަށް ހަނގުރާމައިގެ މި ވިލާގަނޑެއްގެ ދަށުގަ. ދެން މި އެކުލަވާލި އެއްބަސްވުމުގަ ލުބުނާނު ވާހަކަ އެއް ވާހަކަ. އިނގޭތޯ؟ އަސްލު ހަގީގަތަކީ ލުބުނާނުގެ ހިޒްބުއްލާއަކީ އީރާނުގެ އުފެއްދުމެއް. އެއީ މި އަލީ ޚުމެއިނީ އީރާނުގެ ވެރިކަމަށް އައުމަށްފަހު އެމީހުން ބޭނުންވީ އެމީހުންގެ މި ފިކުރު، މި ސައުރާތުގެ ފިކުރު ދުނިޔޭގެ މުސްލިމް ގައުމުތަކަށް މި ބަހަން ނުވަތަ އެހެން ގައުމުތަކުގަ އެކްސްޕޯޓްކޮށްގެން ތަންފީޒު ކުރަން. އެގޮތުން އީރާނަށް އެންމެ ބޮޑު ކާމިޔާބު ލިބުނު އެއްތަން އެއީ ލުބުނާނު. ލުބުނާނުގެ ދާހިލީ ހަނގުރާމައަށްފަހު 1990ގެ ކުރީކޮޅުގަ މި އެކުލަވާލި އެއްބަސްވުމެއްގެ ދަށުން މި އަނެއް އަޅުމެންގެ ތެރޭގަ މި ލުބުނާނަށް އެ މިދޭ ހަމަލާތަކާ އެއްޗެހި އަސްލު މިކަން މި ކުރިއަށް މިދަނީ. އިނގޭތޯ؟ އެ އަނެއް މިހާރު ލުބުނާނުގެ އަސްލު އެންމެ ބޮޑު، ލުބުނާނަށް ޔަހޫދީން އެންމެ ބޮޑު އަސްލު އެއް ބޭނުމަކީ އެކަ މި ހިޒްބުއްލާއިން މިދޭ ހަމަލާތަކުން އެމީހުންގެ ހިފާފާ ފަލަސްތީނުގެ މިހާރު މި ލުބުނާނު މި އޮންނަނީ. މި ފަލަސްތީނާ އަޅުގަނޑު މި ދަންނަވަނީ އަސްލު ހައްތާ ޔަހޫދީންގެ ނަން އެގޮތަށް އަޅުގަނޑު ބުނަނީ. އިނގޭތޯ؟ ހިފާފާ ފަލަސްތީނު ގާއިމްކޮށްފަ ޔަހޫދީގެ ދައުލަތުގެ އުތުރު ފަރާތުގަ މި އޮންނަނީ މި ދެކުނު ލުބުނާނާ ފަލަސްތީނުގެ އުތުރާ މި ދިމާވަނީ. އެހެންވީމަ މި ލުބުނާނުގެ ހިޒްބުއްލާ މި ދޭތެރެ ތެރެއިން ހަމަލާ ދިނީމަ މި ވާގޮތަކީ ޔަހޫދީންނަކީ ވަރަށް ފިނޑި ބައެއް. އިނގޭތޯ؟ އެހެންވީމަ އެމީހުން އެކޭ ބިރުގަނޭ. އެހެންވީމަ ދެކުނު މި އުތުރު އިޒްރޭލު ނުވަތަ ޔަހޫދީން ހިފާފަވާ ފަލަސްތީނުގެ އެ ބިމުގަ ގާއިމްކޮށްފަ ދައުލަތުގެ އުތުރު ފަރާތުގަ އުޅޭ މީހުންނަށް ސަޕޯޓް އެބަ ގެއްލޭ ސަރުކާރުތަކަށް. އެހެންވީމަ އެކަން އަސްލު ހުއްޓުވުން މީގެ އެންމެ ބޮޑު ބޭނުމަކީ. އިނގޭތޯ؟ ދެން މި މިހާރު އަޅުގަނޑު މި ކުރިން މި ބުނި ފަދައިން މިފަހަރު އީރާނުގެ ދިފާއުކުރި ގޮތަށް އީރާނު އެބަވޭ ލުބުނާނަށް ހަމަލާ ނުދޭން ބުނެފަ. އެއީ އަސްލު މި އަނެއް އަޅުގަނޑު ކުރިން މި އިޝާރާތް ކުރި ގޮތަށް އެއްކަލަ މި އީރާނަށް މިގެނަ އިންގިލާބުގަ އެމީހުން ދުނިޔޭގެ އެކި މުސްލިމު ސުންނީ ގައުމުތަކުގެ ތެރޭގަ މި އެމީހުންގެ އޮށް އިންދި އިންދުމުގަ އަސްލު ފެޅި އޮށެއް މީ ލުބުނާނު ހިޒްބުﷲ އަކީ. ދެން ހިޒްބުﷲ އަކީ މިހާތަނަށް އައިރު މިސާލަކަށް އެމީހުން މަސައްކަތް ކުރީ ސޫރިޔާގަ ވަރަށް ބޮޑަށް. އެހެންނަމަވެސް ސޫރިޔާގަ މިއަދު މިވަނީ އީރާނުގެ ނުފޫޒު އެއްކޮށް ނެތިގެން ގޮއްސަ. އިނގޭތޯ؟ ދެން ޔަމަނުގަ މިއަދު މި އުތުރު ޔަމަނާ ދެކުނު ޔަމަނުގެ ތެރެއިން މި ސޮންއާ މި ސަރަހައްދުތަކުގަ މިއަދު އޮތީ ހޫސީންގެ ބާރު. ދެން ހޫސީންނަކީ ވެސް އަސްލު އީރާނުގެ ބެކަޕް ވަރަށް ބޮޑަށް ލިބޭ ޖަމާއަތެއް. އިނގޭތޯ؟ އަނެއްކާ އަގީދާ ގޮތުން ވެސް އެއީ ހަމަ ގާތްގަނޑަކަށް ހަމަ އެކައްޗެއް ޝެއާ ކުރަމުންދާ ބައެއް ގޮތުގަ ހޫސީން ވެސް ވެފަ މި ވަނީ. އެހެންވީމަ އީރާނު މި ކުރި މަސައްކަތުގަ މިދިޔަ 40 އަހަރު ތެރޭގަ މި ސުންނީ ބިންތަކުގަ އެމީހުން ނުފޫޒު ގާއިމް ކުރަން އިންދި އޮށްތަކުގެ ތެރެއިން އަދިވެސް މަރުނުވެ މި އޮތީ އަސްލު ހަގީގަތުގަ ހިޒުބުﷲ. އެހެންވީމަ އެމީހުން އެހާ ބޮޑަށް އަސްލު ހިޒުބުﷲ މި ހިމާޔަތް ކުރަން މި މަސައްކަތް ކުރަނީ. އަނެއްކޮޅުން ލުބުނާނުގެ މި ސަރުކާރުގެ މިއަދުގެ އެންމެ ބޮޑު އަމާޒަކީ ހިޒްބުﷲ އަތުން ހަތިޔާރުތައް އަތުލާ، އެ ހުރިހާ ހަތިޔާރެއް ހުންނަން ޖެހޭނީ މި ލުބުނާނުގެ އަސްކަރިއްޔާގެ ބެލުމުގެ ދަށުގަ ކަމަށް މި ބުނެވޭ ބުނެވުން. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު ވައިޓް ހައުސްގަ ބާއްވައިފި ޔަހޫދީންނާ މި ލުބުނާނާ މި ރަސްމީ ބައްދަލުވުންތަކެއް ވެސް ބާއްވައިފި. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް ކަންތައްތައް މި ދަނީ. ދެން މި ވަރަށް ބޮޑަށް މި ލުބުނާނާ، ލުބުނާނާގެ އެކުވެރިން މަސައްކަތް އެބަ ކުރޭ ހިޒްބުﷲ އަތުން ހަތިޔާރު އަތުލާ ހަމައެކަނި ލުބުނާނުގެ ދައުލަތުގަ ހަތިޔާރު ހުންނަން ޖެހޭނީ އެ ގައުމުގެ އަސްކަރިއްޔާ ކަމަށް ހެދުމަށް. އެހެން މައިގަނޑު ގޮތެއްގަ މިކަމުގަ ވެސް މި ބޭނުންވަނީ ހީލަތަކުން މި ޔަހޫދީންނަށް މިއޮއް އަނެއްހެން ބުނަންޏާ ބިރުވެރިކަން ނޫނީ ތްރެޓު ނައްތާލުން، އެހެން ނޫންތޯ؟ އަސްލު މި ޔަހޫދީން އެންމެ ބޮޑަށް ގަންނަ އެއްޗަކީ އަސްލު މަރު ވެދާނެ ކަމަށް މީހުން ގަންނަ ބިރު. އެހެންވީމަ، އެމީހުންގެ ހަޔާތަކީ ނުވަތަ އެމީހުންގެ ދިރިއުޅޭ އެ ސަރަހައްދުގަ އަމާންކަން ގެއްލޭ ކަމަށް ވާނަމަ ޔަހޫދީން އެތަނަކަށް ލައިކެއް ނުވާނެ. އެތަނަށް އައުމަކީ ގެނައުމަކީ އުނދަގޫ ކަމަކަށް ވާނެ. އެހެންވީމަ އަސްލު މި މިސާލަކަށް ހަމާސް ޖަމާއަތުގެ ކުއްލި ހަމަލާގެ ސަބަބުން ވެސް ފަލަސްތީނުގެ އެތައް ބަޔަކު ފަލަސްތީނު ދިރިއުޅެމުން ދިޔަ އެތައް ޔަހޫދީން އެތަން ދޫކޮށްފަ ދިޔަ. އިނގޭތޯ؟ މި ދޭތެރެއިން ވެސް ހަމަ މި އީރާނުން މި ބޮން އަޅަމުން ދިޔަ ދުވަސްވަރުގަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވާނެ ދުނިޔޭގެ ބައެއް މީޑިއާތަކުން އެމީހުންގެ އެއާޕޯޓުތަކާ އަދި ހައިފާގެ މި ބަނދަރުން ސީޕޯޓުން ވެސް އެތައް ޔަހޫދީންތަކެއް ވަނީ މި އިޒްރޭލޭ މި ކިޔާ ފަލަސްތީނު ހިފާފަވާ ބިމު ދިރިއުޅެމުން އައި އެތައް ބަޔަކު ވަނީ އެތަން ދޫކޮށްލައިގެން ގޮއްސަ. އެހެންވީމަ އަސްލު އެއްކަ ސަރުކާރަށް 100% ސެކިއުރިޓީ ގެރެންޓީ ނުދެވޭ ކަމަށް ވާނަމަ، އެތަނަށް މީހުން ހިޖުރަ ނުކުރާނެތާ. އަސްލަކީ ޔަހޫދީންނަކީ މާ ދުރު ގައުމުތަކަށް ނިސްބަތްވީ ބަޔަކު ހިޖުރަކޮށްގެން ޣައިރު ގާނޫނީ ގޮތުން އުފައްދާފައި އޮތް ދައުލަތެއް. އެހެންވީމަ އެ ދައުލަތުގަ ތިބޭ މީހުންނެއް ނުތިބޭނެ އެމީހުންގެ ފުރާނަޔާ، އެމީހުންގެ ވަޒަނާ ތެރެއިން އެ ގޮތެއް ޗޫސް ކުރަން ޖެހުނީމަކަ ވަޒަނަށް ނުވަތަ ވަތަނަށް އެ އޮންނަ ލޯތްބެއްގެ ސަބަބުން ނުތިބޭނެ. އެ އެމީހުންގެ އަސްލު ހޮލިޑޭ ހޯމް އެއީ. އިނގޭތޯ؟ އެމީހުންނަކީ ގިނަ ޔަހޫދީ އަތުގަ އޮންނާނެ ޑުއަލް ޕާސްޕޯޓް. އިނގޭތޯ؟ އެހެންވީމަ މި އިޒްރޭލް މިވަނީ އެމީހުންގެ އަސްލު ހޮލިޑޭ ހޯމެއް ގޮތުގަ މި ދެކެނީ. އެހެންވީމަ އެތަނަށްވުރެ އެމީހުންނަށް މުހިންމުވާނެ އެމީހުންގެ ފުރާނަ. އެހެންވީމަ މި ޔަހޫދީން އެ ބިމަށް ޒިޔާރަތް ނުކުރާ ނަމަ، ނުވަތަ ޔަހޫދީން އެ ބިމަށް ހިޖުރަ ނުކުރާ ނަމަ، ޒައިނިސްޓު މި މޫވްމަންޓް އެއްކޮށް ބޭކާރުވެގެން ދާނެ. ޒައިނިސްޓު މޫވްމަންޓުގެ މުޅި ހުރިހާ މަގްސަދަކީ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ވިއްސި ވިހާލި ތިބި ޔަހޫދީން އެއްކޮށްގެން ގެނެސް ފަލަސްތީނު ބިމުގަ އެބައިމީހުންނަށް ވަޒަނެއް ހޯދާ ދިނުން. އެހެންނަމަވެސް، އެ ވަޒަން ހޯދާ ދޭއިރު، ޒައިނިސްޓުންނަށް އެ ވަޒަނަށް ހިޖުރަ ކުރާ މީހުންނަށް އަނެއް ރައްކާތެރިކަން ކަށަވަރު ނުވާނަމަ، މީހުން އެތަނަށް ނާންނާނެތާ. އެމީހުން އެތަނަށް ނައިސްފި ކަމަށް ވާނަމަ، ޒައިނިސްޓުންނަށް ލިބެމުންދާ ފަންޑުތަކާ ހުރިހާ އެއްޗެއް ހުއްޓި، އެމީހުންގެ މުޅި އެ ޕްރޮޖެކްޓް އެއްކޮށް ނެތިގެން ދާނެ. ދެން އަޅުމެން ހަމަ މިހާރު ދެން މި ދުނިޔޭގަ މި ހިނގާ ކަންތައްތަކަށް ބަލާލާއިރުގަ މި ޖިއޯޕޮލިޓިކަލީ ނުވަތަ މި ދުނިޔޭގަ ހާއްސަކޮށް މި ގަލްފް ސަރަހައްދުގަ މި ކޮންކަހަލަ ބަދަލުތަކެއް އަންނާނެ ކަމަށްތޯ މި ފާހަގަވަނީ؟ މިސާލަކަށް އަޅުގަނޑުމެން މި ފާހަގަކުރި މި ގަލްފުގެ ހުރިހާ ގައުމުތަކުގެ މިހިރި އެމެރިކާ ބޭސްތައް މިހިރީ ހަލާކުވެފަ. ނުވަތަ އެ ބޭސްތަކާ ދޭތެރޭ މިހިރީ ސުވާލު އުފެދިފަ، އެ ބޭސްތަކަކީ އެ ގައުމުތައް ހިމާޔަތް ކުރާނެ ބޭސްތަކެއްތޯ ނޫންތޯ؟ އެހެން މި ކަން ނިމިގެން ދާއިރު ނޫނީ މިކަން ކުރިއަށް ދާއިރު ކިހިނެއްތޯ މި ފާހަގަ ކުރެވެނީ މި ސަރަހައްދު މި އޮންނާނެ ކަމަށް މި ހާއްސަކޮށް ބާރުގެ ގޮތުން ބަލާކަމަށްވަންޏާ އީރާންއާ އެ ގައުމުތަކާ އޮންނަ ގުޅުން ބަދަހި ވާނެތޯ ނޫނީ ކިހިނެއްތޯ ފެންނަނީ؟ މި ގުޅުމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އެއްޗެއް ބުނާ ކަމަށް ވާނަމަ އަސްލު މިހާރު މި ވަގުތު މިވަނީ ވަރަށް ބޮޑަށް ގުޅުން ހީނަރުވެގެން ގޮއްސަ. އިނގޭތޯ؟ ހަގީގަތުގަ މިސާލަކަށް މި ބައެއް އަރަބި ގަލްފު ގައުމުތަކުގަ އެމެރިކާގެ ބޭސްތައް އެބަ ހުރި. އެހެންނަމަވެސް އެ ބޭސްތައް ބޭނުންކޮށްގެން ހަމަލާ ދިން ކަމަށް މި އީރާނުން ތުހުމަތުކޮށް، އެ ބޭސްތަކަށް ބޮން އެޅުމުގެ ކަންތައްތައް ކުރިއަށް ގެންގޮއްސަ މިވަނީ. އެހެންނަމަވެސް އެ ބޭސްތައް ހޯސްޓުކޮށްގެން ތިބި އެއްވެސް އަރަބި މުސްލިމު ގައުމަކުން އެކަމަކަށް އިއުތިރާފެއް ނުވޭ. އިނގޭތޯ؟ ސައުދީ އަރަބިއާއިން ވެސް ބުނަމުން ދަނީ ތަކުރާރުކޮށް އެމީހުންގެ އެއާ ސްޕޭސެއް ނުލިބޭނެ، އެމީހުންގެ ބޭސްއެއް ނުލިބޭނެ. އެހެންވީމަ އޭގަ އަސްލު އަޅުމެންނަކަށް ވަކި ގޮތެއް ނިންމަން ވަރަށް އުނދަގޫ ކަމެއް އޮތީ. ދެން އޮތީ މިސާލަކަށް މި ކުރެވުނު ހަނގުރާމާގަ ނުވަތަ މިހާރު މި ވަގުތީ ގޮތުން ހަނގުރާމަ ހުއްޓާލާފަ މި ހަނގުރާމަ އިނގޭތޯ؟ ވަގުތީ ގޮތުން ހުއްޓާލާފަ މި ހަނގުރާމަ އަޅުމެން ނަޒަރު ހިންގާލިޔަސް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ގަތަރު ކަހަލަ، ސައުދީ އަރަބިއާ ކަހަލަ، ޔޫއޭއީ ކަހަލަ ގައުމުތަކަށް ވާހަކައަކީ އެ ބޮޑު ހަރަދުކޮށްގެން ހަދާފައި އަސްކަރީ، އެމެރިކާއާއެކު ހަދާފައި އަސްކަރީ އެއްބަސްވުންތަކުގެ ބޭނުމެއް ނެތްކަން. އެހެން އަޅުމެން އުއްމީދު ކުރަނީ އަދި މިހާރުވެސް ބައެއް ގައުމުތަކުން އެކަހަލަ މަސައްކަތް އިޝާރާތްތަކެއް އެބަ ލިބޭ. މިސާލަކަށް ސުންނީން އެމީހުން އަމިއްލައަށް އެކަން ކުރަން. އެހެންވީމަ މިސާލަކަށް މިހާރު މި ހަނގުރާމާ ތެރޭގަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަވާނެ މި ޕާކިސްތާނާ ސައުދީ އަރަބިއްޔާއާ ދެމެދުގަ އެއްބަސްވުމެއް، އަސްކަރީ އެއްބަސްވުންތަކެއް އެކުލަވާލެވުނު. ހަމަ އެގޮތަށް މި ގަތަރާ ޕާކިސްތާނާ ދެމެދުގަވެސް މިހާރު އަސްކަރީ އެއްބަސްވުންތަކެއް އެކުލަވާލެވުނު މަޝްވަރާތަކެއް އެބަދޭ ކުރަމުން. ދެން އޭގެ އިތުރުން މި ތުރުކީއާ މިސްރާ މި ސައުދީ އަރަބިއްޔާ ޕާކިސްތާނާ މި ހަތަރު ގައުމު ވެގެން އަސްކަރީ އިސްލާމީ ގުޅުމެއް އުފެއްދުމަށް މަސައްކަތް ކުރާކަން އެ އަޅުގަނޑުމެން ހަމަ ދޭތެރެ ދޭތެރެއިން މީޑިއާ ތިލަވާ ކަމެއް. އަދި އެހެންނަމަވެސް އެ މަސައްކަތް ކިހާ ސީދާ ކިހާ ދުރުމިނަކަށް ދިޔަތޯ އަޅުގަނޑުމެންނަކަށް އެއްޗެއް ދަންނަވާކަށް ނޭނގެ. އިނގޭތޯ؟ އެހެންވީމަ މި އޭގެ މާނަޔަކީ އަރަބި ގަލްފު ގައުމުތަކުން މިހާރު އެބަ ވިސްނައޭ އެމީހުންގެ މި ތަގުލީދީ ނުވަތަ ކްލެސިކަލީކޮށް އެމީހުން މި ގެންގުޅުނު ސްޓައިލް، އަސްކަރީ ހިމާޔަތް ހޯދުމަށްޓަކާ ނުވަތަ އަސްކަރީ ގޮތުން މި ދައުލަތަށް ބޭރުން ބަޔަކު އަރާ އެ ދައުލަތް ނެތިކޮށްލަފާނެތީ، އެކަމަށް ރައްކާތެރިކަން ހޯދުމަށްޓަކާ މި 40 އެތައް އަހަރެއް ވެގެން އެމެރިކާއެކު ހަދާފައިވާ އެއްބަސްވުންތަކުން އަސްލު އެމީހުންނަކަށް ފައިދާއެއް ނުކުރި. އިނގޭތޯ؟ އެހެންވީމަ މިއަދު އަރަބި އިސްލާމީ ގަލްފު ގައުމުތަކުގެ ތެރެއިން މި މިނިވަންކަމުގައެކު ހިޔާލު ފާޅުކުރެވޭ ގިނަ ސަރަހައްދުތަކުގަ އެ ވާހަކަ އެގޮތަށް އެބަހުރި ދެކެވިފަ. އެހެންވީމަ ކަންތައްތައް އޮތީ މިކަހަލަ ގޮތަކަށް މި ވެގެން މި ދިޔައީ. ދެން ޖުމްލަ ގޮތެއްގަ ދެން އަޅުމެންނަށް ދެން މި ވާހަކަ ދައްކާލެވުނީ ހަމަ މި އީރާންގެ މި އަނެއް މި އުދުވާނުގެ ވާހަކަ އަދި އެއާ ގުޅިގެން މި އަޅުމެންނަށް ހަމަ މި ފަލަސްތީނު ކަންތަކުގަ ކޮންމެސް ވަރަކަށް މި ހާއްސަކޮށް މި މާސް މީޑިއާގެ މި ސަމާލުކަން ކުޑަވާ ދެތޯ. ހަމަ އެއާއެކު އަޅުމެންނަށް މި ހަފްތާ ތެރޭ މި ފެނިގެން ދިޔަ މި ފަލަސްތީނަށް މި އެހީ މި ފޯރުކޮށްދިނުމާ ކުރިން ވެސް މި ސުމޫދް ފްލޮޓިލާ ނުވަތަ ބައިވަރު މި ކަނޑުގަ ދުއްވާ މި ޝިޕްތަކެއް ނުވަތަ ބޯޓުތަކެއް ދާތަން ދެއްތޯ. މިހާރު ވެސް މިކަހަލަ ހަރަކާތްތަކެއް އަޅުގަނޑުމެންނަށް ހަމަ މި ދެ ދުވަހެއް ކުރިން އަނެއް މި ސޯޝަލް މީޑިއާއިން ފެނިގެން ދިޔަ. މިފަދަ މި އަދިވެސް ހަމަ މި ހިސާރު މި ނައްތާލުމަށްޓަކާ ދުނިޔޭގެ އެކި އެކި ގައުމުތަކުން މިފަދަ މަސައްކަތްތައް އެބަ މި ކުރޭ. އޭގެ އިތުރު މި ކަންތައްތަކެއް އެބަ އުޅޭތޯ؟ މިހާރު މި އަނެއް ސިގިއްލިއާ އިޓަލީގެ ރަށެއް. އެތަނުން މިހާރު މިވަނީ ފުރާފަ ޣައްޒާގެ ހިސާރު ނައްތާލުމަށްޓަކާ. އިނގޭތޯ؟ އެއީ ދެން އެންމެ ބޮޑަށް ކުރެވޭ ކަންތައް. ދެން އަނެއް ކަމަކަށް އަސްލު މިހާރު މި ދުނިޔޭގެ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން އަޑުއުފުލަން މި ޖެހެނީ ފަލަސްތީނުގެ އަސީރުން ދަންޖެއްސުމަށް މި ފާސްކުރި ލާއިންސާނީ ގަވާއިދުތަކާ ދެކޮޅަށް. އިނގޭތޯ؟ ދެން ތުރުކީގެ މި ބައެއް ލޯޔަރުން މިހާރު އެބަވޭ އެ މައްސަލަ ގޮތެއް ނިންމާދިނުމަށް ތުރުކީގެ ސަރުކާރުގަ ވެސް ދަންނަވާފަ. ދެން އެއީ އަސްލު ހިއުމަން ރައިޓްސްގެ މި ގަވާއިދުން ބެލިކަމަށް ވިޔަސް، އެ ނަޒަރިއްޔާ އަޅުގަނޑުމެން ބެލިކަމަށް ވިޔަސް އެއީ ކުރެވޭނެ ކަމެއް ނޫން. އަސީރުންނަކީ އެބައިމީހުން ހެޔޮކޮށް ހިތުމަށް އަޅުގަނޑުމެންގެ ގުރުއާނުގަ ވެސް އަންގަވާފައިވާ ބައެއް. އިނގޭތޯ؟ އަދި ސަމާވީ ޔަހޫދީންގެ ދީނާ ނަޞާރާއިން ދީނާ ބެލިކަމަށް ވިޔަސް، ހަނގުރާމައިގަ ހައްޔަރު ކުރެވޭ ބަޔަކަށް އަނިޔާދީ އެބައިމީހުންގެ ފުރާނަ ނައްތާލުމަކީ އަސްލު ކޮށްގެން ވާނެ ކަމެއް ނޫން. އަދި ހާއްސަކޮށް އެއްވެސް ކަހަލަ ތަހުގީގެއް ނެތި އަދި އެހެންވީމަ މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަސްލު ހަމަ ހާއްސަކޮށް މި މައްސަލަތަކުގެ އެބަޖެހޭ ވާހަކަތަކަށް ހާއްސަކޮށް އަސީރުންނަށް ކުރިމަތި ކުރަމުންދާ ކަންތައްތަކާ ބެހޭ. އާދެ، އަޅުގަނޑު ހަމަ މި ވަކި މައުލޫއެއް ގޮތަށް ހަމަ ތި މައުލޫ އަޅުމެން ހަމަ ކުރިއަށް އޮތް ޕްރޮގްރާމްތައް ނެގުން ހަމަ ވަރަށް މުހިއްމު ކަންނޭނގެ. އަޅުމެން މިއަދުގެ ހަމަ މި ބަވަނަ ޕްރޮގްރާމްގެ ހަމަ ވަގުތު ވެސް ހަމަ ކުޑަތަން ވެފަ ވާތީ މިހާ ހިސާބުން އަޅުމެން މި ޖެހެނީ ޕްރޮގްރާމް ނިންމާލަން. އަޅުމެން އުއްމީދު ކުރަނީ ހަމަ އިންޝާﷲ މި އަންނަ ހަފްތާގެ ހަމަ ބަވަނާގެ ހަމަ މުޅިން އާ މައުލޫއަކާގެން އާ ޕްރޮގްރާމެއް ތިބޭފުޅުންނަށް ގެނެސްދިނުން. މިހާ ހިސާބުން އަޅުމެން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނީ. އިންޝާﷲ ހަމަ މި އަންނަ ހަފްތާގަ ބަވަނާގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.